އަހަންނަކީ ފަގީރު ހާލަތުގަ ދިރިއުޅޭ ކާބޯތަކެތި ގަތުމަށް ދަތިވެފައިވާ ފަރާތެއް. އަހަންނަށް ސަރުކާރުން އެއްވެސް އެހީއެއް ދެވިދާނެތަ؟ ފަގީރު ހާލަތުގެ ސަބަބުން ކާބޯތަކެތި ގަތުމަށް ދަތިވާ ފަރާތްތަކަށް ކާބޯތަކެތި ގަތުމަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ، މިފަދަ ފަރާތްތަކަށް އަމާޒުކޮށް، ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއިން ފަގީރު ހާލަތުގެ ސަބަބުން ކާބޯތަކެތި ގަތުމަށް ދަތިވާ ފަރާތްތަކަށް ދެވޭ މާލީ އެހީ ފޯރުކޮށްދޭ. ފަގީރު ހާލަތުގަ ދިރިއުޅޭ ފަރާތްތަކުން ކާބޯތަކެތި ގަތުމަށް މާލީ އެހީ ދިނުމާ ބެހޭ ގަވާއިދު، މި އެހީގެ ޝަރުތުތައް ކަމުގަ ކަނޑައަޅާފައިވާ ޝަރުތުތަކަށް ފެތޭ ފަރާތްތަކުން މި އެހީއަށް ހާއްސަކޮށްފައިވާ ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަކޮށް، އޭޖެންސީއަށް ހުށަހެޅުމުން ކަނޑައެޅިފައިވާ އުސޫލުގެ ދަށުން އެހީ ހަމަޖެހިގެންދާނެ. އެހީގެ އަދަދަކީ ކޮބާ؟ ފަގީރު ހާލަތުގަ ދިރިއުޅޭ ފަރާތްތަކުން ކާބޯތަކެތި ގަތުމަށް މާލީ އެހީ ދިނުމާ ބެހޭ ގަވާއިދުގެ ދަށުން ކާބޯތަކެއްޗަށް ދެވޭ މާލީ އެހީގެ ގޮތުގަ ކޮންމެ މަހަކަށް ޝަރުތު ހަމަވާ ކޮންމެ ފަރާތަކަށް 40 ރުފިޔާ ލިބިދެވޭނެ. މިގޮތުން އެހީއަށް އެދި ހުށަހަޅާ ގޭބީސީއަކަށް މަހެއްގެ މައްޗަށް ގިނަވެގެން ލިބިދެވޭނީ 240 ރުފިޔާ. އެހީ ހޯދަން ހަދަންޖެހޭނީ ކިހިނެއް؟ މި އެހީއަށް އެދި ހުށަހަޅާނީ، މި އެހީއަށް ހާއްސަކޮށްފައިވާ ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަކޮށް، ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއަށް. މި ފޯމް ލިބެން ހުންނާނީ އޭޖެންސީގެ ކައުންޓަރުން ރަސްމީ ގަޑިތަކުގަ، އޭޖެންސީގެ ވެބްސައިޓުން، އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް އިދާރާތަކުން. ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަކުރުމަށްފަހު ހުށަހެޅިދާނެ ގޮތްތައް. އޭޖެންސީގެ ކައުންޓަރަށް ރަސްމީ ބަންދު ނޫން ކޮންމެ ދުވަހަކު ހެނދުނު 8ކުން މެންދުރު 2އަކާއި ދެމެދު، އޭޖެންސީގެ އީމެއިލް info@nspa.gov.mv މެދުވެރިކޮށް، އޭޖެންސީގެ ވައިބަރ ނަންބަރ 7291402 މެދުވެރިކޮށް، އައިޖީއެމް ހޮސްޕިޓަލްގަ ގާއިމް ކުރެވިފައިވާ އޭޖެންސީ ކައުންޓަރަށް. މި ކައުންޓަރު ހުޅުވިފަ ހުންނާނީ ކޮންމެ ދުވަހެއްގެ ހެނދުނު 8ކުން ރޭގަނޑު 9އަކަށް. އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް މެދުވެރިކޮށް. ފޯމް ހުށަހެޅުމަށްފަހު އެހީ ލިބެން ކިހާ ދުވަހެއް ނަގާނެ؟ ފޯމް ހުށަހަޅާ ދުވަހުން ފެށިގެން ރަސްމީ ބަންދު ނޫން 15 ދުވަހުގެ ތެރޭގަ ފޯމް އިވެލުއޭޓްކޮށް، އެސެސްކޮށް ނިންމުމަށްފަހު، މާލީ އެހީ ލިބޭކަން ނުވަތަ ނޫންކަން އެސްއެމްއެސްގެ ޒަރީއާއިން އެފަރާތަށް އަންގާނެ. އަދި މާލީ އެހީއަށް ޝަރުތު ހަމަވާ ފަރާތްތަކަށް ކޮންމެ މަހެއްގެ 10 ވަނަ ދުވަހުގެ ކުރިން އޭޖެންސީން އެމީހާގެ ބޭންކް އެކައުންޓަށް ނުވަތަ އޭނާ ކަނޑައަޅާ ފަރާތެއްގެ ބޭންކް އެކައުންޓަށް ޖަމާކުރެވޭނެ. އިތުރު މައުލޫމާތު ސާފުކުރުމަށް 3005352އަށް ރަސްމީ ގަޑިތަކުގަ ގުޅުއްވާ. އަދި ނުރަސްމީ ގަޑިތަކުގަވެސް 1402އަކަށް ގުޅުއްވައިގެން މައުލޫމާތު ހޯއްދެވޭނެ. އަދި އޭޖެންސީގެ ވައިބަރ ނަންބަރ 7291402އަކަށް މެސެޖް ކުރައްވައިގެން، އަދި info@nspa.gov.mvއަށް އީމެއިލް ކުރައްވައިގެން މައުލޫމާތު ސާފުކޮށްލެވޭނެ.